నమస్తే అండి. శ్రీ లక్ష్మి వెంకటగిరి హ్యాండ్లూమ్స్ అండి. బర్కత్పుర మెయిన్ రోడ్ లో వస్తుంది మాది. మా దగ్గర హ్యాండ్లూమ్ సారీస్ అన్ని రకాలు ఉంటాయండి. ప్యూర్ సిల్క్ అంతా వస్తుంది. ఇది పట్టండి ఉప్పా టప్ లోనే ప్యూర్ సిల్క్. ఇది స్మాల్ బార్డర్, 2 సైడ్స్ చిన్న బార్డర్ అండి. చిన్న బార్డర్ ప్యూర్ సిల్క్, లైట్ వెయిట్, కాంట్రాక్ట్స్ పళ్ళు, కాంట్రాక్ట్స్ బ్లౌజ్, స్మాల్ బుటా అండి. సారీ అంతా స్మాల్ బుటా వస్తుంది, ఆల్ ఓవర్ బుటా వస్తుంది. 2 సైడ్స్ సమానంగా ఉంటుంది. చిన్న బార్డర్, చాలా క్లాస్ గా ఉంటుంది, లైట్ వెయిట్. దీని కాస్ట్ కూడా 5500 రూపీస్ అండి. ఇట్లా కాంట్రాక్ట్స్ వస్తాయండి. ఇందులో కూడా కలర్స్ అన్ని ఉంటాయండి. ఇంకా కూడా కలర్స్ చాలా ఉన్నాయండి. రెగ్యులర్ గా వస్తున్నాయి, ఇవి బాగా సేల్స్ ఉన్నాయి. ఇందులో మీకు చాలా బాగుంటాయండి కలర్స్, లైట్ వెయిట్ కాబట్టి మీకు ఈజీ మెయింటెనెన్స్ బాగుంటుంది. కలర్స్ ఉన్నాయండి, చాలా 25 కలర్స్ ఉంటాయండి. షాప్కి వచ్చి చూడండి. మా వీడియో నచ్చితే షేర్ చేయండి, లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి.